హాయ్ ఫ్రెండ్స్ నేను మీ రమేష్ రాజ్. ఈరోజు మనం తెలుసుకోబోయే విషయం ఏంటంటే మిక్సీ జార్ కంప్లైంట్. మిక్సీ జార్ అంటే మిక్సీలో పెడితే జార్ తిరుగుతుంది కానీ ఏమీ నలగడం లేదు అని చెప్తున్నారు. కానీ ఎందువల్ల ఈరోజు చూద్దాం. చూసారా ఫ్రెండ్, వెనక పక్క తిప్పుతుంటే ముందు పక్క తిరగడంలే కానీ లోపల తిప్పుతున్నా చూడండి, లోపల తిరుగుతుంది కానీ లోపల తిప్పినప్పుడు ఈ పక్క గమనించండి, లోపల పక్క తిరుగుతుంది కానీ ఈ పక్క కదలటంలే. అంటే ఇది ఏమై ఉంటుందో దీన్ని మొదటగా ఇది కప్లర్ అంటుందండి. ఈ కప్లర్ని కుడివైపు తిప్పితే ఊడుద్ది. గట్టిగా ఉంది చూడండి. దీన్ని తీసామా, తీసిన తర్వాత ఇక్కడ వాషర్లు ఉంటాయి, అది తీసి జాగ్రత్తగా పెట్టుకోవాలి. ఈ వాషర్ని జాగ్రత్తగా పెట్టుకొని ఇప్పుడు లోపల ఉన్న దీన్ని చూద్దాం. చూడండి ఫ్రెండ్, ఇది ఇక్కడ నాబ్ ఉంటుంది కదా, ఈ నాబ్ దగ్గర ఫ్రీ అయిపోయింది. ఫ్రీ అయిపోయినందువల్ల ఫ్రీగా తిరుగుతుంది. చూడండి, ఇక్కడ పట్టుకున్నాను, గట్టిగా పట్టుకున్నాను, ఫ్రీగా తిరుగుతుంది. అంటే ఇక్కడ థ్రెడ్లు వదిలేసాయి అనమాట. అయితే దీన్ని చూద్దాం ఎందువల్ల అలా జరిగింది. ఇక్కడ బాగా అడిగిపోయి రౌండ్ అయిపోయింది, అందువల్ల మిక్సీ తిరుగుతుంది, కప్లర్ తిరుగుతుంది కానీ బ్లేడ్ మట్టుకు తిరగడం లేదు. కనుక ఇప్పుడు దీన్ని మార్చుద్దాం మనం. చూడండి ఫ్రెండ్, ఇది సేమ్ సైజు, సేమ్ ఒకే సైజు ఉంది. ఇప్పుడు దీన్ని తీసి మార్చుద్దాం. మొదటగా ఒక వాష్ వేసుకోవాలండి, ఎందుకంటే ఇక్కడ చాలా ఫ్రీగా ఉంటుంది. అందుకని దీన్ని వేసుకొని ఎడమ తిప్పు తిప్పితే టైట్ అవుతుంది. ఈ విధంగా ఒక మోస్తరుగా టైట్ చేసిన తర్వాత ఈ విధంగా పెట్టి బయట పక్క ఎక్స్ట్రా వాషర్లు ఉంటాయండి. ఎంతవరకు ఈ సాఫ్ట్ ఎంతవరకు ఖాళీగా ఉందో అంతవరకు వాషర్లు వేసుకోవాలి. వాషర్లు కూర్చోట్లేదు. ఈ విధంగా వేసిన తర్వాత ఇప్పుడు ఈ కప్లర్ని తీసుకొని టైట్ చేసుకోవాలి. అంటే ఎడమ తిప్పు, ఈ విధంగా తిప్పితే టైట్ అవుద్ది. చూడండి ఫ్రెండ్, అయిపోయింది, ఓకే, రెడీ అయిపోయింది. చూడండి, దీన్ని అంటే దీన్ని పట్టుకోన్నాను. ఇక్కడ ఈ బ్లేడ్ని పట్టుకొని, ఈ బ్లేడ్ లోపల ఈ బ్లేడ్ని ఈ విధంగా పట్టుకొని చూడండి, ఈ విధంగా తిప్పితే ఇది కదలకూడదు, గిన్నె మటుకు తిరగాలి. ఓకే ఫ్రెండ్, అయిపోయింది. ఫ్రెండ్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్.